ได้รับข่าวดีนะครับ จากบอสนุ โทรมาหาตั้งแต่เมื่อคืนนี่แหละนะครับ เพิ่นก็มาบอกว่าอยากให้น้องสองคนเนี่ยฟีเจอริ่งกัน โปรเจกต์ใหม่ โปรเจกต์ใหญ่ ยืนยันแล้ว อ๊ะอาย ธิดาลาว จะได้ฟีเจอริ่งกันแน่นอน บอสนุโทรมาโอ้มาลม ตัดสินใจกับพ่อภู ศรีวิไล เรียบร้อยแล้ว สบายดี FC แฟนคลับทุกท่าน มาพบมาพ้อกันในคลิปนี้ ท่านผู้ชม ถือว่าเป็นข่าวดีตอกย้ำเนาะ ตอกย้ำข่าวดี มื้อวานนี้พ่อภู ศรีวิไลก็ได้เฮ็ดคลิปร่วมกันกับลูกสาวธิดาลาว ซักถามลูกสาวธิดาลาวว่า ถ้าหากว่าลูกได้ฮ้องเพลงกับเอื้อยอ๊ะอาย ได้ฟีเจอริ่งกับเอื้อยอ๊ะอาย ลูกจะมีความรู้สึกแนวใด ลูกต้องการแบบนั้นบ่ ลูกจะดีใจบ่ ธิดาลาวก็อึ้งๆ อ้ำๆ มันได้ด้วยเหรอ มันได้บ่พ่อ ว่าซั่นเด้ ย่านมันเอื้อยบ่ฮ้องนำหนูนะ พ่อภู ศรีวิไล มันขึ้นกับหนู ว่าซั่น มันขึ้นกับลูก ว่าซั่นเด้ พ่อภู ศรีวิไลก็มาอัดคลิปนั่น หลายคนก็ดีอกดีใจ แต่บ่มีไผมั่นอกมั่นใจว่าเหตุการณ์นี้มันจะเกิดขึ้นแท้บ่ โปรเจกต์นี้มันจะเกิดขึ้นแท้บ่ แต่ว่าพวกเจ้า ล่าสุด ข้อยกล้าฟันธงเลย เกิดขึ้นแน่นอน 100 เปอร์เซ็นต์ อยู่บ่อยู่ หลังจากที่พ่อภู ศรีวิไลว่าแนวนั้น บอสนุ มื้อคืนวานนี่บ่ หรือว่ามื้อคืนนี่แหละ โทรมาหาพ่อภู ศรีวิไล ตอนกลางดึกเลย โทรมาโอ้มาลม มาตอบรับ มาตกลงกัน โปรเจกต์ที่น้องอ๊ะอายกับน้องธิดาลาวจะได้ฮ้องเพลงร่วมกัน น่าจะเป็นหนึ่งเพลงบ่ ท่านผู้ชมเนาะ คงจะบ่แม่นที่จะได้ฮ้องเพลงร่วมกันอยู่บนเวทีติ คงจะแต่งเพลงขึ้นมา แล้วให้สองเอื้อยน้องนี่ขับกล่อมนำกัน เข้าห้องอัดนำกัน มันคงจะเป็นภาพบรรยากาศ คิดถึงห้องอัดแล้ว เฮาก็ยังรู้สึกดีอกดีใจไปเลยนะ บ่ถึงขั้นว่ามิวสิกสิออกมาแนวใด เข้าห้องอัดแล้ว คิดตอนที่ไปเจอกันอยู่ในห้องอัดก่อนน่ะนะ ท่านผู้ชม มันคงจะเป็นความสุขที่สุดในชีวิตของน้องธิดาลาว พ่อภูได้กล่าวว่า ธิดาลาวเข้ามาเป็นนักฮ้องได้ ก็เพราะเอื้อยอ๊ะอายของเพิ่นได๋ เพิ่นมักอ๊ะอาย เพิ่นมีอ๊ะอายเป็นไอดอล เป็นคนแรกในชีวิตเลย อยากจะเป็น อยากจะเฮ็ดนำ มีอ๊ะอายจึงเฮ็ดให้ธิดาลาวสู้ซนฝ่าฟันฝึกฝนหล่อหลอม ฮ้องรำทำเพลงทุกมื้อทุกวัน เมื่อมีเวลาว่างตอนอยู่ประเทศลาว ฮู้จักอ๊ะอายก่อนหมู่ หลังจากนั้นจึงฮู้จักเอื้อยอุ๋งอิ๋ง แอน อรดี ลำไย ไหทองคำ ก็ว่าไปเนาะ แต่ว่าจุดเริ่มต้นที่น้องอยากเป็นนักฮ้อง อยากเป็นหมอลำ คืออ๊ะอาย สกุณาภรณ์ ลูกสาวบอสนก พงศกร แห่งวงเสียงวิหคนั่นเอง รายละเอียดให้ทุกคนไปฟังจากปากพ่อภูว่า บอสนุโทรมาแท้บ่ ย้ำแท้บ่ อยากให้สองคนนี้ฮ้องนำกันแท้บ่ ไปฟังจากปากพ่อภู ศรีวิไลกันเลย มื้อนี้เฮาสิเริ่มจากข่าวแรกนะครับ ข่าวแรก เฮามาย้ำอีกเทื่อหนึ่งนะครับ ข่าวแรกมาย้ำอีกเทื่อหนึ่งก็คือเป็นข่าวที่น่าแสดงความยินดีเป็นอย่างยิ่งนะครับ สำหรับธิดาลาวนะครับ น้องธิดาลาว ได้รับข่าวดีนะครับ จากบอสนุ โทรมาหาตั้งแต่เมื่อคืนนี่แหละนะครับ เพิ่นก็มาบอกว่าอยากให้น้องสองคนเนี่ยฟีเจอริ่งกัน อยากให้ธิดาลาวกับพี่อ๊ะอายเนี่ยนะฮะ ก็คือพี่อ๊ะอายเนี่ยบอกง่ายๆ ว่าเป็นพี่สาวที่ธิดาลาวได้กอดเป็นคนแรกนะครับ ได้กอดเป็นคนแรก และกอดแบบบ่คิดว่าสิได้กอดอะ บ่นึกบ่ฝันอะนะครับ เพราะว่าพี่อ๊ะอายก็เป็นคนดัง ธิดาลาวก็เป็นเด็กมาจากไหนก็ไม่รู้ ตามท่งไฮ่ท่งนา เด็กกะโปโลคนหนึ่งอะ ที่จู่ๆ ได้มากอดดาวดัง ได้มากอดศิลปินดังระดับประเทศ โอ้โห เป็นอะไรที่ธิดาลาวต้องจดจำอะครับ เป็นภาพจำของน้องตลอดช่วงระยะเวลาที่น้องมาอยู่นำนะครับ เป็นภาพที่จดจำ เป็นภาพที่มันติดตาตรึงใจของน้องมาโดยตลอดนะครับ ภาพของพี่อ๊ะอายนะครับ ภาพของตัวเองได้กอดกับพี่อ๊ะอาย ซึ่งพี่อ๊ะอายนี่เป็นไอดอลของน้องธิดาลาวอยู่แล้วนะครับ เป็นไอดอล เป็นอะไรที่ เว้าง่ายๆว่าเป็นผู้ที่ชักพาน้องธิดาลาวเข้าวงการนะครับ พี่อ๊ะอาย จั่งใดคือว่าจั่งซั่นวะติครับ เพราะพี่อ๊ะอายเนี่ยเป็นเส้นทาง เป็นความฝันของน้องธิดาลาว ทำให้น้องธิดาลาวเนี่ยเกิดอยากจะเป็นนักร้อง อยากจะนำสิ่งที่ตัวเองมีนะครับ ก็คือเสียงร้องเสียงรำเนี่ย มาเพื่อสานฝันให้กับตัวเอง ถ้าเผื่อว่าฝันนั้นสำเร็จนะครับ เขาก็จะได้มีโอกาสได้สร้างบ้าน มีรถ มีบ้าน แล้วก็โดยเฉพาะเขาจะได้รักษาแม่ของเขาให้แม่เขาได้หายจากอาการเจ็บไข้ ซึ่งอาการของแม่เนี่ยก็ถือว่าค่อนข้างที่สิล่อแหลมเนาะนะครับ ถ้าหากว่าอยู่ไกลหมอไกลยานะครับ เพราะน้องก็เคยเห็นมาแล้วนะครับ อาการของแม่เมื่อเวลามันเกิดขึ้นก็ค่อนข้างที่สิอันตรายนะครับ เพราะเป็นทั้งโรคไทรอยด์เป็นพิษนะครับ แล้วก็โรคหัวใจด้วยนะครับ ก็เลยเฮ็ดให้น้องต้องพะวงเรื่องนี้แหละครับ นี่ก็เลยเป็นเหตุให้ทุกครั้งที่น้องได้เงินได้อะไรมา ผู้บ่าวภูก็ไม่เคยไปยุ่งเกี่ยวกับน้อง ก็ให้น้องได้ทำตามปณิธานที่น้องสานเอาไว้ เพราะว่าเราไม่ได้มองน้องเป็นนักร้อง ไม่ได้มองน้องเป็นศิลปินครับ เรามองน้องเป็นลูกนะครับ แล้วก็เป็นอย่างที่น้องได้สมหวังขึ้นมาอีกขั้นหนึ่ง นั่นก็คือได้มีโอกาสได้ร้องเพลงคู่กับไอดอลของตัวเอง จากที่น้องเคยนั่งดูพี่อ๊ะอายผาดโผนโจนทะยานแสดงสง่างามอยู่บนเวที น้องนั่งเฝ้ามองอยู่ใต้เวที ว่ามื้อใดเฮาสิมีเหตุการณ์แบบนี้ มื้อใดเฮาสิมีโอกาสแบบนี้ มื้อใดเฮาสิมีโอกาสได้อยู่ใกล้ชิด ได้ไปสัมผัสมือ หรือได้ไปแค่ย่างใกล้ๆก็เอาอะ เห็นบ่ FC แฟนคลับ มันน่าเหลือเชื่อบ่ บ่คิดบ่ฝันว่าในตลอดระยะเกือบหนึ่งฤดูกาล อ๊ะอายกับธิดาลาว ได้พบได้พ้อกันหลายครั้งหลายคราวอยู่บนเวที ทั้งอลังการโชว์ ทั้งเสียงวิหกวงใหญ่ แต่บ่มีครั้งใดที่สองเอื้อยน้องจะได้ขึ้นไปยืนฮ้องเพลงนำกันอยู่บนเวที แต่ถามว่ามีบ่ เคยยืนอยู่บนเวทีนำกัน มี ตอนนั้นน้องธิดาลาวฮับเชิญครั้งแรก ยังเอิ้นว่าบ่ได้ฮับเชิญ ไปขอขึ้นเวทีให้แสดงความสามารถ บอสนก บอสนุก็อนุญาต ครั้งที่มันเป็นประเด็นดราม่าใหญ่ที่สุดในชีวิตธิดาลาวหั่นล่ะ ตอนนั้นได้ยืนเฮียงกันกับเอื้อยอ้าย เอื้อยอ้ายยืนให้กำลังใจและให้น้องฮ้อง แต่ว่าบ่เคยมีครั้งใดที่จะได้ฟีเจอริ่ง ที่จะได้มาฮ้องนำกัน เป็นเพลงเดียวกัน ยังบ่มีครั้งใดเนาะ แต่ข้อยเชื่อว่าคันถ้ากรณีเพลงนี้ถูกปล่อยออกไป กะคงจะมีงานร่วมกันสองเอื้อยน้องนี่แน่นอน อาจจะได้ฮ้องฟีเจอริ่งนำกันอยู่เทิงเวที อาจจะได้สร้างสรรค์ผลงานนำกัน เพราะว่าพ่อภูคิด บอสนุตอบรับแล้วเด้ ตกลงแล้วเด้ อยากให้เขาฮ้องนำกันเด้ ในเมื่อมันเป็นแบบสั้นกับพวกเจ้าก็ 99.9% แล้วเนาะ สองคนอาจจะมีผลงานร่วมกัน 100% เอ้า ทุกคนเอ่ย FC แฟนคลับ ขอบบุญขอบคุณพ่อภู ศรีวิไล ขอบบุญขอบคุณนำบอสนุที่เอ็นดูน้องๆทั้งสองคน ให้ธิดาลาวได้ไปเกาะกระแสเอื้อยอ๊ะอายเนาะท่านผู้ชมเนาะ ก็ขอให้ประสบผลสำเร็จในโปรเจกต์ใหม่นี่ก็แล้วกัน ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชมคำคิดคำเห็น ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ขอกราบลาท่านผู้ชมไปก่อน สวัสดี